김치만 쭉 찢어가지고 드셔보세요. 그럼 입안에 거품이 엄청납니다. 소량만 쓰셔도 거품이 많이 나는 샴푸예요. 그리고 머리숱 적어서 이마 넓어 보였던 분들, 저희 샴푸 한 달만 꾸준히 쓰시잖아요? 그러면 이마가 58평입니다. 에어컨 한 대로 58평까지 커버가 돼요. 그리고 저희 에어컨 인공지능 제품이라 사람이랑 똑같아서 밥을 2그릇 먹습니다. 그만큼 저희 김치가 밥도둑이라는 거예요. 그리고 저희는 재료를 아끼지 않아서 김치 속이 텅텅 비었습니다. 그래서 이게 가볍고 사용감이 좋습니다. 어머니, 저희 샴푸 받자마자 그냥 머리부터 감아보세요. 그럼 머리에서 쉰내가 납니다. 하지만 저희는 주문 즉시 담그기 때문에